Good morning, children. How are you? I hope you are all very well. See, children, are you following the videos? I hope you all are following the videos and learning also. And learning also, see, children, we are in seventh lesson, Rooki Matra. We are learning Rooki Matra, children. Already, I have explained Shabdad. Shabdad, we have completed in last session. And next, see, nana, this is textbook, nana, page number. 35. Page number 35, nana, this is page number 35. This is textbook grammar. Nana, all of you see, shabd pure karo. Shabd pure karo. Shabd means words. Pure karo means complete. Complete the words. Here given missing letters. Nana, in the words given missing letters. We are learning Rooki Matra. So we have to write here Rooki Matra letter. Nana, Rooki Matra letter only we have to write here. See, already first one completed. Na, naki ru matra yurste nrupa, nrup. Nrup means king. Next, krushak. Kaki ru matra yurste krushaka, krushak. Krushak means farmer. Next, see, maki ru matra yurste mruga, mrug. Mrug means deer. And next, see, nana, kaki ru matra yurste gruha, gruh. Gruh means home. Next, वाकी रू मात्र जनसे वृक्ष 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 मीन्स ट्री. नेक्स्ट काकी रू मात्र जनसे कृपा पाकी आ मात्र जनसे पा कृपा कृपा मीन्स प्लीज कृपा मीन्स प्लीज. सेकेंड रो में सीन है ना अंग्रेजी शब्द लिखे. अंग्रेजी मीन्स इंग्लिश है ना. अंग्रेजी मीन्स इंग्लिश. इंग्लिश वर्ड्स राइट राइट इंग्लिश वर्ड्स. ये गिवन हिंदी वी शुड राइट इन इंग्लिश. ओके नाकि रू मात्र जनसे नृप. नृप मीन्स किंग. नाना नृप मीन्स किंग. के आई एन जी किंग. नेक्स्ट वन माकि रू मात्र जनसे मृग. मृग मृग मीन्स डीर. डी ई आर डीर. नेक्स्ट काकि रू मात्र जनसे कृषक. कृषक कृषक मीन्स फार्मर. कृषक मीन्स फार्मर. नेक्स्ट सी काकी रू मात्र जनसे गृह. गृह गृह मीन्स होम. नाना गृह मीन्स होम. नेक्स्ट वाकी रू मात्र जनसे वृक्ष. वृक्ष वृक्ष मीन्स ट्री. वृक्ष मीन्स ट्री. पेड़ अना ट्री नाना. वृक्ष ट्री. वृक्ष अंटे चाल ओल्ड ट्री. एक्कु एज उन्न ट्रीस नी वृक्ष अंटार. ओके चाला कालं क्रितं वी. ओके एक्कु एज उन्न ट्रीस नी एमंटारु वृक्ष अंटारु. कृपाण. कृपाण मीन स्वाड. कृपाण मीन स्वाड. नाना स्वाड अंटे पेद्द कत्ति. राजु दग्गर वाळ्ळ दग्गर उंडे कत्तिनी स्वाड अंटारु. ओके कृपाण. अंड नेक्स्ट थर्ड मसी हिंदी अर्थ लिखो. हिंदी अर्थ लिखो. वी आर गिवन इन इंग्लिश वी शुड राइट इन हिंदी. ट्री. ट्री मीन्स ऑलरेडी यू आर गिवन. से ट्री मीन्स वृक्ष. वाकी रू मात्र जोड़ने से वृक्ष. क्ष वृक्ष. सी नाना हिंदी वर्ड्स वी हैव राइट डाउन वर्ड्स. ओके डाउन वर्ड्स द लाइन. लाइन की किंद रायाली. लाइन पैना हिंदी रायकूडदु नाना. नेक्स्ट किंग. किंग मीन्स नृप. नाकी रू मात्र जनसे नृप. नृप नृप मीन्स किंग. नेक्स्ट डीर. डीर मीन्स मृग. माकी रू मात्र जनसे मृग. मृग मृग मीन्स डीर. नेक्स्ट नेक्टार. नेक् टार. नेक्टर मीन्स अमृत. आ मृ माकी रू मात्र जनसे मृ. ता अमृत. अमृत मीन्स नेक्टर. नेक्स्ट होम. होम मीन्स होम. इट वचन चूँ गृह. होम मीन्स गृह. बाकी रू मात्र जनसे गृह. गृह गृह मीन्स होम. नेक्स्ट आक्स. आक्स मीन्स वृषभ. बाकी रू मात्र जनसे वृष. वृषभ. वृषभ मीन्स ऑक्स. इज इट क्लियर नाना. ट्री मीन्स वृक्ष. किंग नृप. डीर मृग. नेक्टर अमृत. होम गृह. ऑक्स वृषभ. ओके फर्स्ट सेकेंड थर्ड रोम इज कंप्लीट. एंड नेक्स्ट फोर्थ रोम. ओके फोर्थ रोम नियर गिवेन पोएम नाना. सी इफ यू वांट कंप्लीट दिस फोर्थ रोम. If you want complete this fourth Roman, you have to learn poem. Nana, all of you listen. I will explain poem.
What is your poem name? Krushak ki Krupa. Krushak ki Krupa. I will write on the board, Nana. Once. And next is Nana poem. Okay. You have to know this poem meaning, Nana. You have to know this poem meaning. Then you can fill the fourth room. Okay. Fourth room. Vaki pure karo fourth room. First of all, you have to know this poem meaning, Nana. What is poem meaning? Poem name Krushak ki Krupa. Krushak means what, Nana? Here? Farmer. Ki Krupa. Krupa ante please another. Next to Daya. Okay. Krushak ki Krupa. Krushak and farmer Daya. And ఇక్కడ దయ ఏంటంటే ఇక్కడ అతని రక్షించాడని అర్థం. అతని దయ వలన ఏమి రక్షింపబడదో ఇక్కడ చూద్దాం. ఓకే కృషకి కృప దయానం. కృషక్ అంటే ఇక్కడ ఫార్మర్, కృప అంటే దయ. సి ఏ కృషక్త. ఓకే దేర్ వాస్ వన్ ఫార్మర్. ఏ కృషక్త వహ్ ఈ ఉగాతాత. ఓకే అక్కడ ఒక ఫార్మర్ ఉండేవాడు. వహ్ ఈ ఉగాతాత అతను ఏమి పండించేవాడు? ఈక్ అంటే ఏంటన్నా షుగర్ కేన్. షుగర్ కేన్ పొలంలో షుగర్ కేన్ పంట పండిస్తూ ఉండేవాడు. ఏక్ మృగ్ బాగ్తా హువా ఆయా. ఏక్ మృగ్. ఏక్ మృగ్. మృగ్ మీన్స్ డీర్. ఒక డీర్ బాగ్తా. బాగ్తా అంటే ఏంటి? పరిగెత్తుకుంటూ వచ్చింది అక్కడికి. ఏక్ మృగ్ బాగ్తా హువా ఆయా. ఒక మృగం అంటే మృగ అంటే ఇక్కడ డీర్. ఒక డీర్ పరిగెత్తుకుంటూ అక్కడికి వచ్చింది. ఎక్కడికి వచ్చింది? ఫార్మర్, ఫార్మర్ వాళ్ళ ఫీల్డ్ దగ్గరికి. కదా ఏ ఫీల్డ్ ఉందన్నా? ఈక్కి ఫీల్డ్. ఈక్ అనేది షుగర్ కేన్. షుగర్ కేన్ ఫీల్డ్ దగ్గరికి వచ్చిన ఏమొచ్చింది? మురుగ్. వహ్ ఈక్ మే చూప్ గయా. అది లోపలికి. ఈక్ అంటే షుగర్ కేన్ పంట పొలంలోకి వెళ్ళి లోపల దాంకుంది. చూప్ గయా అంటే ఇక్కడ దాంకుందన్న. ఓకే ఏ హిడెన్ ఇన్ ఈక్కి ఫీల్డ్. ఓకే షుగర్ కేన్ ఫీల్డ్. అదేవిధంగా ఏ నువ్వు బాగ్తా హువా ఆయ. ఒక డీరు పరిగెత్తుకుంటూ వచ్చి వహ్ ఈక్ మే చూప్ గయా అంటే ఈక్ అంటే ఇక్కడేంటి? షుగర్ కేన్ పంట ఆ పొలంలో వెళ్ళి దాంకున్నది. తబీ ధనుష్ బాన్ లియే. ఏక్ నృప్ ఆయ. తబీ ధనుష్ బాన్. ధనుష్ బాన్. ధనుష్ అంటే బో కదా. బో అండ్ బాన్ యారో తెలుసు. బాణం వేయడానికి బాణం ఉండాలి, అలాగే బో రెండు ఉండాలి కదా. తబీ ధనుష్ బాణ్ లియ ఏక్ నృప్. నృప్ అంటే ఎవరు? ఇక్కడ రాజు. ఒక రాజు వచ్చాడు బాణం అవి తీసుకొని. అక్కడికి ఒక రాజు వచ్చాడు. నృప్ షికార్ కర్ణా చాతాత. నృప్. నృప్ అంటే ఎవరన్నా? కింగ్. షికార్. షికార్ అంటే హంటింగ్. అతనికి హంటింగ్ చేయడం అంటే హంటింగ్ చేయాలని అనుకుంటున్నాడు. దేన్ని? ఇప్పుడు ఏదైతే పరిగెత్తుకుండా వస్తుందో దాన్ని హంట్ చేయాలనుకుంటున్నాడు. ఓకే మృగ్ కిదర్ గయా. అక్కడ ఫార్మర్ నిలబడి ఉన్నాడు కదా. మృగ్ కిదర్ గయా అని అడుగుతాడు. మృగ్ అంటే డీర్ ఎక్కడికి వెళ్ళింది. కృషక్ చుప్రహ. కృషక్ చుప్రహ అంటే కృషక్ ఫార్మర్ ఏమి చెప్పలేదు, మెల్లకుండా నిలబడ్డాడు. నృప్ ఉదసే చలా గయా. అతను ఏం చెప్పలేదు సమాధానం. ఫార్మర్ ఏం చెప్పలేదు. ఫార్మర్ చూశాడు కదా డీరు ఆ పొలంలోకి వెళ్ళడం చూశాడు. కానీ చుప్చాప్ అంటే ఇక్కడ ఏంటి? చుప్రహ అంటే ఏంటి? ఏం చెప్పకుండా మెల్లకుండా నిలబడ్డాడు. నాకేం తెలియదు అన్నట్టు నిలబడ్డాడు. నృప్ ఉదసే చలగయ. నృప్ అంటే ఇక్కడ కింగ్. కింగ్ అక్కడ నుండి వెళ్ళిపోయాడు. మృగ్ బచ్గయ. మృగ్ బచ్గయ. కృషక్ బహుత్ కుష్ట. మృగ్ బచ్గయ. మృగ్ అంటే ఏంటి? డీరు బతికిపోయింది. బచ్గయ అంటే బతికిపోయింది. అదే కృషక్ చెప్పాడు అనుకోండి, మృగ్ ఇటు వెళ్ళిపోయిందని రాజు చెప్తే ఏమవుతుంది? రాజు దాన్ని హంటింగ్ చేసేవాడు, దాన్ని వేటాడి చంపేవాడు. కానీ ఇక్కడ కృషక్ ఏం చేశాడు? చెప్పలేదు, మెల్లకుండా నిలబడ్డాడు. అప్పుడు డీర్ బతికిపోయింది. అప్పుడు కృషక్ బహుత్ కుష్ట. అతనికి చాలా ఆనందం వేసింది. ఎందుకని? నేను ఈరోజు ఒక ప్రాణిని కాపాడాను అని ఆనందం వేసింది. అంటే ఇక్కడ కృషక్కి కృప అంటే కృషక్కి దయ. అతని ఫార్మర్ దయ వల్లనే అది ఈరోజు బతికిపోయింది. అవునా? అవును కదా. తీర్చండి. ఏ కృషక్ థ వహ్ ఈ ఉగాతాత. ఏ కృషక్ థ వహ్ ఈ ఉగాతాత. ఒక రాజు ఉన్నాడు, అతను ఈ ఉగాతాత అంటే షుగర్ కేన్ పంట పండిస్తూ ఉండేవాడు అని. ఇక్కడ ఉగాన అంటే ఏంటి? పండించడం. ఏక్ మృగ్ బాగ్తా హువా ఆయా. ఏక్ మృగ్. ఒక డీరు బాగ్తా హువా పరిగెత్తుకుంటూ ఆయా మీన్స్ వచ్చింది. కేన్ వహ్ ఈక్ మే చుప్ గయా.
ఓకే ఆ ఈక్ మే అంటే ఆ ఈక్ పంటలో షుగర్ కేన్ పొలం ఎక్కడైతే షుగర్ కేన్ ఉందో దాని లోపలికి వెళ్ళి దాంకుంది చుగ్గయ్య తబి ధనుష్ బాణలియ ఏక్ నృప్ ఆయా అప్పుడే ఒక రాజు వచ్చాడు బాణం అవి తీసుకొని ఒక రాజు వచ్చాడు నృప్ షికార్ కర్నా చాతాత నృప్ షికార్ కర్నా హంటింగ్ చేయాలనుకుంటాడు తేని ఏదైతే పరిగెత్తుకుంటూ వచ్చిన దాన్ని హంట్ చేయాలనుకుంటాడు నృప్ కిదర్ గయా కిదర్ గయా నువ్వు ఎక్కడికి వెళ్ళిందని ఫార్మర్ని అడుగుతాడు కృషక్ చుప్రహ ఫార్మరు మెరగకుండా నిలబడ్డాడు నృప్ ఉదసే చలాగయా అంటే నాకేం తెలియదు అన్నట్టు మెరగకుండా నిలబడ్డాడు తెలుసు కదా అది లోపలికి వెళ్ళినట్టు తెలుసు ఫార్మర్ కానీ చెప్పలేదు అక్కడ నుండి రాజు వెళ్ళిపోయాడు మృగ్ బచ్చగయ్యా అంటే డీర్ బతికిపోయింది కృషక్ బహుత్ కుష్ట కదా చాలా హ్యాపీగా ఫీల్ అయ్యాడు ఫార్మర్ ఎందుకు ఈరోజు నేను ఒక ప్రాణిని నిలబెట్టాను అదే చెప్పినట్లయితే డీర్ చనిపోయేది కదా ఓకే చిల్డ్రన్ టుమారో ఐ విల్ ఎక్స్ప్లెయిన్ ఫోర్త్ రోమన్ అన్న ఫోర్త్ రోమన్ ఫిఫ్త్ రోమన్ ఐ విల్ ఎక్స్ప్లెయిన్ టుమారో ఓకే అలా ఫీల్ లేన్ శబ్దార్థ్ బై చిల్డ్రన్